అందరూ దేవుడి గురించి చెప్పుకున్నారు, దేవుడి గురించి తెలుసుకున్నారు తప్ప దయ్యం గురించి ఎవరండి చెప్పారు చెప్పండి? దయ్యము అనగానే ఏమని చెప్పారు? దయ్యం అనగానే తెల్ల చీర కట్టుకుంటుందని చెప్పారు. దయ్యం అనగానే ఏమని చెప్పారు? జుట్టు విరబోసుకుంటుందని చెప్పారు. దయ్యం అనగానే ఏమని చెప్పారు? ఓ పండ్లు కూరలుగా బయటకు వచ్చేస్తాయని చెప్పారు. దయ్యం అంటే కాళ్ళు ఏమంటే వెనకకు తిరిగి ఉంటాయి, ఓ గజ్జల సవ్వడి అని చెప్పారు. ఇది దయ్యమా? ఇది సినిమాలలో దయ్యం. దయ్యమే ఒకవేళ అంత సింపుల్గా ఉంటే సమాజం ఎందుకండి ఇంత భయంకరంగా మారిపోతుంది? ఒకవేళ నిజంగా దయ్యాలు అలా తిరుగుతున్నాయి అనుకుంటూ ఊరుకునే వాళ్ళ మన వాళ్ళు? ఏమండి, ఇతర గ్రహాలలో ఏముందో చూసి తెలుసుకుంటున్నటువంటి ఈ రోజు ఇంత టెక్నాలజీలో నిజంగా ఇటువంటి దయ్యాలే ఒకవేళ ఉన్నాయనుకుంటే ఊరుకునే వాళ్ళ? ముందు వాళ్ళు చంపేసే వాళ్ళు కాదు. అంటే దయ్యం వీళ్ళు అనుకుంటున్నట్టు తెల్ల చీరలో కనిపించేది దయ్యం కాదు. అది లేదు తెల్ల చీరలో. సినిమాల్లో చూపించిన దయ్యం అది దయ్యం కాదు. అది కేవలం కల్పితం. అందుకే అప్పుడప్పుడు కూడా రాస్తుంటారండి వాళ్ళు, ముందుగా రాస్తుంటారులేండి. ఏమండి ఈ సినిమాలో ఉన్న ఈ పాత్రలు కానీ ఇవన్నీ కూడా ఏంటట కల్పితం, నిజం కావవి. శ్మశానాలలో దయ్యం ఉందా అంటే మన ఇంట్లో దేవుడు ఉన్నాడా? అబ్బా, ఇంతకీ రక్తాల గారెట కొట్టుకుంది ఎక్కడ? సమాజంలో. ఏమంటే దోపిడీలు ఎక్కడ జరిగితే? శ్మశానంలో జరిగాయా? ఊళ్ళో జరిగాయా దోపిడీ? ఇక్కడే జరిగాయి. ఏమండి అత్యాచారాలు ఇక్కడ జరుగుతున్నాయా? శ్మశానంలో జరుగుతున్నాయా? అవి ఇక్కడే జరుగుతున్నాయి. హత్యలైన, అత్యాచారాలైన, దోపిడీలైన, దొంగతనాలైన ఇవన్నీ సమాజంలో జరుగుతుంటే ఇక్కడ దేవుడు ఉన్నాడా? దయ్యం ఏమో శ్మశానంలో ఉందా? అబ్బబ్బా, వాడు భలేగా పెట్టాడని మన చెవులో పువ్వు. ఎవరు? ఆడే దయ్యం. అంటే మనందరి చూపేమో శ్మశాన వైపుకి మళ్ళించాడు. ఆడొచ్చి అక్కడ కూర్చున్నాడు, సరిగ్గా మన మధ్యకు వచ్చేసాడు.